పశ్చిమ గోదావరి జిల్లా చింతలపూడి మండలం పాత చింతలపూడి గ్రామానికి గ్రామీణ ఉపాధి హామీ పథకం నిధులతో పంట కాలవలో మరమ్మతులు చేయడం జరిగింది. ఈ సందర్భంగా వైఎస్ఆర్ పార్టీ నాయకులు ముల్లగిరి ఎమ్మానయ్యలు మాట్లాడుతూ కూలీలకు నవంబర్ డిసెంబర్ నెలల్లో పనులు సరిగా దొరకవని, ఇలాంటి సమయంలో కేంద్ర రాష్ట్ర ప్రభుత్వాలు గ్రామీణ ఉపాధి హామీ పథకంలో భాగంగా చింతలపూడి మండలంలో పంట కాలవలు, బరియల్ గ్రౌండ్లు బాగు చేసుకోవడానికి నిధులు మంజూరు చేసి కూలీలకు పనులు కల్పించడం హర్షణీయమని కేంద్ర రాష్ట్ర ప్రభుత్వాలకు ప్రత్యేక కృతజ్ఞతలు తెలియజేశారు. పథకంలో భాగంగా ఇప్పుడు మరి పనులు లేని టైంలో ఈ నవంబర్ డిసెంబర్ నెలలో మరి కార్మికులకి చాలా ఇబ్బంది టైంలో మరి రాష్ట్ర గవర్నమెంట్ కానీ కేంద్ర గవర్నమెంట్ కానీ ఈ ఉపాధి హామీ పథకంలో కార్మికులందరికీ కూడా మరి ఉపాధి చూపించడానికి వారికి ప్రత్యేకమైన అభినందనలు. ఇందులో భాగంగా మరి చింతలపూడిలోని బోయిగూడెం మరి పాతచింతలపూడి ఇట్లా సుప్రీంపేట చుట్టుపక్కల గ్రామాలందరూ రీచర్ల ఇట్లా చుట్టుపక్కల గ్రామాలన్నీ కూడా లక్షలాది కోట్లాది రూపాయలతో మరి జగన్మోహన్ రెడ్డి గారు కేంద్ర గవర్నమెంట్ ఆపినా సరే నేనైతే గ్రామీణ ఉపాధి హామీ పథకంలో భాగంగా వాళ్ళందరికీ కూడా కూలీలకు పని చేపిస్తానని శపథం పూనారు. అందులో భాగంగానే ఈ రెండు నెలల టైంలో మరి కరువు టైంలో ఈ నవంబర్ డిసెంబర్ నెలలో ఈ పంట కాలంలో కొయ్యటం అనేది ఏనాడు జరగలేదు. అది పంట కాలంలో బరియల్ గ్రౌండ్లు అలానే బోయిగూడెంకు 2 లక్షల రూపాయలు, పాతచింతలపూడికి 1 లక్ష రూపాయలు గ్రాంట్ కూడా మంజూరు చేయడం జరిగింది. ఈ కాలంకే 34,000 రూపాయలు దీనికి కూడా మంజూరు చేయడం జరిగింది. అట్లానే రోడ్లు అద్వానంగా ఉంటే పంచాయతీల్లో కూడా మరి నిధులు లేకుండా ఉంటే గ్రామీణ ఉపాధి పథకంలో ఆ రోడ్లు కూడా ఇప్పటికీ 4 రోజులు బట్టి దరిదాపులుగా కార్మికులు పనిచేస్తా ఉన్నారు. ప్రత్యేకించి మరి జగన్మోహన్ రెడ్డి గారికి అభినందనలు తెలియజేస్తా ఉన్నాం. కార్మికులందరం కూడా బరియల్ గ్రౌండ్ 1 లక్ష రూపాయలతో మరి ఏర్పాటు చేయడం జరిగింది. దాన్ని కూడా క్లీన్ చేశారు. అది ఫిన్షింగ్ కి త్వరలో ఫిన్షింగ్ కూడా వేస్తామని చెప్పేసి మేము వైఎస్ఆర్ పార్టీ మరి టీయుగా నేను చెప్తా ఉన్నా. ఇంకా కార్మికులకి ఉపాధి పని ఇంకెవరైనా కొత్త వాళ్ళు ఉన్నా సరే పనులు లేకుండా ఇబ్బంది పడకుండా గవర్నమెంట్ మరి ఇలాంటి పనులు చేయించినందుకు మేమందరం కూడా జగన్మోహన్ రెడ్డి గారికి కార్మికుల తరఫున రుణపడి ఉంటామని చెప్పేసి సందర్భంగా